ރައްޔިތުންގެ މެޖޯރިޓީއާއެކު ގެނައި ވެރިކަމުގަ ވީ މަދު ދުވަސްކޮޅެއްގަ ހެދި ގިނަ ގޯސްތަކުގެ ސަބަބުން ރައްޔިތުން ސަރުކާރު މަތިން ފޫހިވެ އުއްމީދު ގެއްލުނު ނަމަވެސް، އުފެދިފަ އޮތް ޤާނޫނީ ވެރިކަމެއް ވައްޓާލުމަކީ ކުށަކަށް ވުމުން މިއަދު ދިވެހިންނަށް ވެސް މިވަނީ މި ވެރިކަމާއެކު ކުރިއަށް އޮތް 4 އަހަރާ 3 ދުވަސް ހޭދަކުރަން ޖެހިފަ. ސަރުކާރަށް 9 މަސްވެ ގަރުބަގަނެ ވިހޭއިރު، ސަރުކާރުގެ މަސްފަހި ނުވުމުން ހާލަތު އޮތީ ނިކަން ދެރަވަރުކޮށް، ފޫޅު ކަރަށް އޮޅި ނޭވާލާން ދަތިވުމުގެ ނަތީޖާއަކަށް ވެގެން ގޮސްފާވަނީ، އޮކްސިޖަން އެއްވަރެއްގަ ހިފެހެއްޓުމަށް ސަރުކާރުގެ މަޤާމްތަކުގަ ތިބި މީހުން މަސައްކަތް ކުރަން ޖެހުން. އާދެ، ސަރުކާރުގަ ބޮޑު މުސާރައިގަ ތިބި ހުރިހާ ބޭފުޅުންނަށް ޖެހެނީ ރައީސް މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު ދިފާޢުކޮށް ވާހަކަދައްކަން. އެއީ ކިތަންމެ ބޮޑު ދޮގެއް ހެދިނަމަވެސްމެ. އަސްތާ، ދޮގުގެ ވާހަކަ ދެއްކުމުން ހަމަ ލޮލަށް ސިފަވަނީ ރައީސް މުޢިއްޒު ކަމަށް ގިނަ ބަޔަކު މިއަދު ބުނަމުންދަނީ މަދުންނެއްނޫން. ބަޑިތަކުރު ވިހޭރޭ އަލަފެއްވެސް މި ސަރުކާރުގެ ދޮގުތައްހާ ތިޔާގި ނޫންކަމަށް ގިނަ ބަޔަކު ބުނޭ. އެގޮތުން ސަރުކާރަށް 11 މަހާ 27 ދުވަސް ވީއިރު ވެރިންގެ ކިބައިން ފެންނަނީ ދޮގާ މަކަރާ އޮޅުވާލުން. މިއީ ރައްޔިތުން ބުނާ ބުނުމެއް. ރައީސް ޢަބްދުﷲ ޔާމީންގެ ނަންފުޅާ ހުސް ގޮނޑި އަދި ފޮޓޯފުޅުވެސް ދައްކައިގެން ވެރިކަމަށް އައިސް، މިހާރު ސަރުކާރުން ގެންދަނީ ބޮޑެތި މުޖްރިމުންގެ ގޮތުގަ ރާއްޖޭގެ ޝަރުޢީ ނިޒާމުން ކަނޑައަޅާފަ ތިބި މީހުން ވެސް މެދުވެރިކޮށް، ރައީސް ޔާމީންގެ ތަރައްޤީއަކީ މި ސަރުކާރުގެ ވެރިންގެ ޕްރޮޖެކްޓްތަކެއްގެ ގޮތުގަ ނަންކުރުމަށް ވެސް މަސައްކަތް ކުރައްވަމުން. ދިވެހި ރާއްޖޭގެ ތަރައްޤީގެ އޮއިވަރު ބަދަލުކޮށްލި ތާރީޚީ ބްރިޖަކީ ރައީސް މުޢިއްޒުގެ މަޝްރޫޢެއްކަމަށް ދެއްކުމަށް ނިދާ މެޝިންގަ އޮތް މުޖްރިމަކު ހޭލައްވައިގެން މި ސަރުކާރުން މަސައްކަތްވެސް ކުރި. ސަރުކާރަށް 11 މަހުގެ ތެރޭގަ ރައްޔިތުންގެ ހައްގުގަ އެހެންނަމަވެސް ކޮށްދެވުނީ ކޮންކަމެއްތޯ؟ މިއީ މިއަދު ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް. އެންމެ ފުރަތަމަވެސް މެޑަލް ޖަހަން ނަން ބަދަލުކޮށްވެސް ފެށީ ރައީސް ޔާމީންގެ ޕްރޮޖެކްޓެއް. ފުށިދިއްގަރު ފަޅުން ރަސްމާލެއަށް ނަން ބަދަލުކޮށް، ކަނދިކަމަނާގެ މަސްތެލުލާން ފެށީ. އެކަން ވެސް ތެޔޮ އެތި ހޫނުވެ ދުންއެރިއިރު ވެސް ގުޑާނުލާ. ރަސްމާލެ ޓަނަލްގެ ވަޢުދު ދުރު ވިސްނުމަކަށް ބަދަލުކޮށް، އެކަމުގަ ވެސް ދޮގާ މަކަރު. ދެން އޮތީ ކުރީ ސަރުކާރުން ދިން ގޯތިތަކާ ފްލެޓްތަކުގެ ވާހަކަ. އެކަންކަން ކުރުމުގަ ވެސް ނުކުޅެދުމުން ދެން ފެށީ ދޮގު ހަދަން. އެ ދޮގުތައް ފަޅާއަރަން ފެށުމުން ދެން ފެށީ ވަޒީރުންނާ މަޖިލިސް މެމްބަރުން މެދުވެރިކޮށް، ދޮގުތަކުން ނެއްޓެން ދޮގު ހަދަން ފެށި މަންޒަރު. ދޮގުތައް ވަރުގަދަ ކުރުމަށް ވަކަރަށް ޖަހުވާތަން. ރައްޔިތުންނަށް ލިބެމުންދިޔަ އެއްވެސް ޚިދުމަތަކަށް ބުރުލެއް ނާރާނެ ކަމަށް ވިދާޅުވުމަށް ފަހު، ދެން ފެނުނީ އެކަންކަން ވެސް ވަކަރަށް ޖެއްސެވި މަންޒަރު. އާސަންދައިން އެންސްޕާއެއް، އިސްރަށްވެހިންގެ އެލަވަންސެއް މިހެން ގޮސް ކިޔާފާ ނުކިޔާނެ ކަމެއް ނެތް. ލޭނުގެ މަސްވެރިކަން ކުރުމުގެ މައްސަލަ ބޮޑުވެ، ރައްޔިތުން ރަތަށް އަރާފާ ތިއްބާ ދެން އިވުނީ ލޭނެއް ކަނޑުއޮޅި ގިރާކޮށް ގޮސްގެން ގެއްލިގެން އުޅޭ ވެސް ވާހަކަ. ގޮސް މާފަންނުކޮޅުގަ އެ ލޭނު ކޮޅަށް ޖެހިފާ ހުރި ވާހަކަ ވެސް އަޑު އިވުނު. އެކަމަށް ވެސް ދޮގު، ހުސް ދޮގު، ދޮގުން ނެއްޓެން ވެސް ދޮގު. ސިއްރުކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ ކަމަށް ވިދާޅުވި ނަމަވެސް، އަދިވެސް ކުރީ ސަރުކާރުން އިންޑިއާއާއެކު ވި އެއްބަސްވުންތައް ހުރީ ހާމަނުކޮށް. ވެރިކަން ލިބުމުން ކުރިން ބުނި ހުރިހާ އެއްޗެއް އެކަމުގަ ކެންސަލްވެ، ކުރީ ސަރުކާރުން ކީ ލަވަ މި ސަރުކާރުން ވެސް އާގޮތަކަށް ކިޔަން ފެށި. އިންޑިއާ ސިފައިން ބާލާނެ ކަމަށް ވީ ވަޢުދު، އެމީހުންގެ ޔުނީފޯމު ބާލާ ގަންޖުފަރާހަށް ބަދަލުކޮށް އޮޅުވާލާ އެ ދޮގުވެސް ވަކަރަށް ޖެހި. ސަހްޔޫނީންގެ ޕާސްޕޯޓްގެ މައްސަލާގަވެސް ގެންދަވަނީ ނުހަނު ރީތި ސްކްރިޕްޓްތަކަށް ޑްރާމާތައް ކުޅުއްވަމުން. ނަމަވެސް ވިދާޅުވަނީ ދެމިތިބީ ފަލަސްތީނާއެކު ކަމަށް. އިޚްލާޞްތެރި ވެރިކަމަކާ ހާމަކަން ބޮޑު ސަރުކާރެއްގެ ވަޢުދާއެކު އައިސް، ރައީސް މުޢިއްޒު ގެންދަވަނީ ދޮގުތައް ވަކަރަށް ޖެހުމުގަޔާ ކަނދި ކަމަނާގެ މަސްތެލުލުމުގާ މެކުހަށް ޖަހަމުން. މިއީ ބަޔަކު އުޑުގަ ޖެހިފާ ބިމުގަ ޖެހުނަސް މިއަދުގެ ހަގީގަތް. ޑޮކްޓަރ މުޢިއްޒުގެ ނަމުން ނަން މަޝްހޫރުވެ ވަޑައިގެން ހުންނަވާ ވެރިކަމަށް އައުމަށްފަހު، ހެއްދެވިހާ ދޮގުތަކާއެކު މިހާރު އެއީ ގިނަ ރައްޔިތުން ދެކޭ ގޮތުގަ ޑޮކްޓަރު ކައްޒާބޯ. ފޮތެއް އޮތަކަސް އެދުރެއް ނުވާނޭ ބުނާ ބީދައިން ބައްޕާފުޅު ލިޔުއްވި ފޮތް އޮތް ނަމަވެސް، އޭގަ ބަޔާންކޮށް ކަޅާހުދުން ފެންނަން ހުރި ބަސްތަކުގެ ފޮނި މީރުކަން ދިވެހިންނަށް އެ ފޮތުގެ ވެރިމީހާގެ ލެގަސީ ދަމަހައްޓަން އައި ދަރިކަލުންގެ ވެރިކަމުގަ ނުއެއް ފެނޭ. ވެރިކަން ފުރޮޅި 11 މަސް ފުރި އަހަރަކަށް ލީ ނަމަވެސް، ކަމަކު ދާކަށް ނެތް. ރައީސް މީހާ ދެއްކެވި ހުރިހާ ވާހަކައެއް ފެންބޮތްކަށް ވެއްޖެ. ޖަމަލު ފޮޑިއެއް ވެއްޖެ. ރައްޔިތުންގެ އިތުބާރު ގެއްލިއްޖެ. ނުހަނު ފޮނި އުއްމީދާއެކު ސަރުކާރު ގެނައި މީހުން މާޔޫސް ވެއްޖެ. ފަހަތުގަ އޮތީ އިންތިހާޔަށް ހަދަމުންދާ ދޮގުތައް. އެހެން ކަމުން، ރައީސް މުޢިއްޒުގެ ކޮންމެ ވާހަކައެއް މިހާރު ދިވެހިން ދެކެނީ ކަނޑުގަ އަޅާ ރޮނގެއް ފަދައިން، ލޮލަށް ނުފެންނަ އަތުން ނުބީހެވޭ ނަނާ ހުވަފެންތަކުގެ ގޮތުގަ.